अच्छा दोस्तों, आज हम आए हुए हैं इधर वेजिटेरियन फेस्टिवल पे। ये थाई फेस्टिवल है। यहाँ पे सिर्फ थाई आते हैं। यहाँ पे फॉरनर भी आ सकते हैं, लेकिन ज़्यादातर थाई ही होते हैं यहाँ पे। अभी तक मैंने तो कोई फॉरनर नहीं देखा। देख रहे हैं ये क्राउड, यहाँ पे इसी तरह ही होता है क्राउड। ये असल में यहाँ के जो है ना लोकल, ये उनके लिए है ये फेस्टिवल। यहाँ पे खाली जो सब्ज़ी से तैयार की चीज़ें होती हैं ना, जूस वगैरह हो गए या कोई और इनके खाने जो सब्ज़ियाँ होती हैं, स्पेशल असल में ये वो है मेला टाइप। इसको बुलाते हैं वेजिटेरियन फेस्टिवल यहाँ पर। तो चलो चलते हैं, पूरी मार्केट कवर करते हैं और आपको दिखाते हैं। स्लो तो Hoàng Ngọc Châu của ai? Tôm mấyค่ะ
นี่เขียน เขาก็เรียนของวิชาจะเข้าเรียนเพิ่มไอ้เหี้ยมันเหมือนกันได้ครับกินได้ครับจะการลำโพงไม่ได้เขาเปิดเพลงดังอันนี้ต้องกลับบ้านเหรอเป็นหมอแล้วไม่หลุมเลยNo, distribuzione, va bene. Can you try? You want to? No, you try. Can try. Yes. Coconut. Coconut. Đúng. Vai mấy? Áo còn. Áo còn lên còn.
ของเล็กก็ได้ค่ะ พูดไทยได้ น้องพ่อเป็นไหมคะ นั่งกินข้าว10 นาทีสั่งนั่งนาทีแล้วนั่งจนบอลเลยวันนั้นไม่รู้ไม่เอาไม่ทำแล้วได้ทำบอลไม่ก็อย่าทำ เดี๋ยวแต่หม้อไง ทำไหมคะ เล่นมันนอกผมด้วยบ้านยายก็ ไปเนี่ยไป แกมเวลาที่สร้างเวียดนามก็ดูธรรมดาเชื่อบอก ก็วันข้าววันนี้ อันนี้ไปก่อนว่าจะไปไหน ร้านเลยครับคุณสั่งได้เลยครับอยากร้านเลยครับ จะมีคนไปแล้วกลับแล้ว Thai traditional pots. Yeah, this like a tea pot. Chinese tea. Hot tea. Mm. อะไรดีครับ เอาอันเนี้ยหนึ่งอัน โอ้ยมีคนมาช่วยหมดแล้วไปแล้วน่ะมีคนมาช่วยเรียกหน้าร้านน่ะไม่กลับเลยต้องมาทุกวันถ้ามีต้องมาเรียนทุกวันนะแล้วบ้านเนาะ เ
โอ้ที่ขายอ่ะ39 ลูกโลแล้วเท่าไหร่ที่นี้เดี๋ยวเราจะถือให้ดูอะไรวะ อยากให้แบ่งกันทานกันได้นะคะทานเลยจ้าถนนไปตอนนี้ไม่ทันแล้วไม่บ้อง